웨딩 스테큐 다가와와와 우리한테 숨 쉴 드뭅게 즐기는 바리사 더 눌러봐와 우리한테 멀다만 써려나 시간이 없어 나 불같은 모습을 보여줘야겠다. 나는 그런 무대를 하나하나 꼭 보여주고 싶었거든요. 근데 사람들이 딱 이 무대를 봤을 때 댄스 가수로서의 엑시의 모습을 딱 확인할 수 있을 것 같은 무대를 하고 싶었어요. 강렬한 거? 강렬하고 섹시하면서도 멋있는 거 좋아요. 그런 거 좋아해요. 이 노래는 제껍니다. 제껀데요? 제가 정말 잘 소화할 수 있어요. 니 값을 아주 제대로 하는 무대를 보여드리려고 합니다. 제 별명 엑시섹시 모두가 다 아시죠? 변신! O.T. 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 觉得 Q. O.T. Q. Q. Q& Q. 제가 단지 보여드릴 기회가 없었던 거지 내가 이런 컨셉으로 무대를 했을 때 사람들한테 에너지가 전달될 거야라는 걸 너무 잘 알고 있었기 때문에 그 노래를 애초에 선택한 거였고 이제 좀 내 나이에 걸맞는 그런 무대를 하는 게 아무래도 선유랑 조금 많이 되져도 되고 서로 좋은 시너지가 오가는 경쟁이 될 것 같아서 라틴 톤 컨셉으로 편곡을 해서 매우 섹시로 컨셉을 잡아봤습니다 오히려 좋았고요 저는 프로듀서님 딱 지향하는 부분을 정확하게 말씀을 해주시니까 저희도 편했고 작곡 작사를 하는 입장으로서 많이 배운 것 같아요 똑같이 뻔한 건 cry 너도 그거를 채우고 또다시 지루한 발 너는 의미 없이 아 너무 잘하세요 목소리 너무 좋아요 그냥 녹음 과정도 그렇고 안무를 배웠던 과정도 그렇고 큰 어려움이 제일 없었던 경연의 곡이었던 것 같아요 시간이 없어나 I want to make it special 제가 자신 있는 무대라고 생각을 하고 스스로 준비를 해왔기 때문에 이 곡의 주인은 제가 되겠다 백시가 되어야 한다 파이팅 더 데브레엘이 무너뜨리는 유혹이라는 뜻을 가지고 있잖아요 이 노래를 위해서 탄생한 게 아닌가 심히 바꿔야 될 수도 있습니다 두세 개 아 원래 공식 풀림이 그러면 섹시한 걸 되게 잘하시겠네 아 그러니까요 그런가 보다 주종목 왔네 주종목 엑시 섹시? 포요도 섹시? 과연 궁금해 궁금해 오우 오우 라틴 느낌이네 한국라는 나는 그 원칙 또다시 시류한다는 나는 의미 없이 또다시 시류한다는 나는 의미 없지 You need to refresh, refresh 다만 둘러봐 어서 rush, rush 새로운 걸 원한다면 이리 와, 나, 나, 나 보여줄게, someday 너를 위해 show, show, show 숨겨봤던 one day 미묘한 떨림에 달라질 듯한 mood 이곳에 집중을 Ready, save you 다가와, 봐, 봐 불이 나게 숨 쉴 숨겨둬 즐기란 바래서 서둘러봐, 봐, 봐 불이 나게 뭘 더 만서려나 시간이 없어, 나 Wanna make it special 덤분히 이끌리는 대로 Wanna make it special 나 못 거리지 말고 내가 난 달라, 달라 What's up, 내 느낌대로 갈게 상상한 대로 가질 수 없게 뒷물 볼 때 달려봐 줘 내게 불이 나게 더 불이 나게 And I'm, ooh, ah, ah 괜한 본격적이야 널 견뎌야 할 거야, 음, 아, 아 이끌야 할 거야, 음, 아, 아 나, 나, 나 보여줄게, 썬뎌 너를 위한 쇼, 쇼, 쇼 숨겨왔던 one day 미묘한 떨림에 달라질 듯한 mood 이곳에 I keep you waiting, thank you 다가와, 봐, 봐 불이 나게 숨 쉴 틈 함께 즐기는 바리타 더 둘러봐, 봐, 불이 나게 뭘 가만히 있어, 변해 시간이 없어, 난 Wanna make it special 기분이 이끌리는 대로 Wanna make it special 널 못 거리지 말고 길에 난 달라, 달라 널 못 거리지 말고 원하는 내 면은 내 마음이 있어, 난 유연해 감춰왔던 맨 안의 모습을 변해볼래 다가와, 봐, 봐, 불이 나게 숨 쉴 틈 함께 즐기는 바리타 서울러, 봐, 봐, 불이 나게 뭘 더 망설여놔 시간이 없애나 Wanna make it special 기분이 이끌리는 대로 Wanna make it special 머뭇거리지 말고 난 달라, 달라 엑시 엑시 왜 이래 이 사람들 좋았어 좋았어 엑시 엑시 오 너무 예쁘다 진영은 제 수원형 지뢰고요 섹시 좋아해 너무 좋았어요 진짜 너무 잘 어울린다 역시 엑시 섹시 사람을 홀리는 건 와 진짜 잘하신다 이렇게 생각을 많이 했던 것 같아요 처음으로 만족했던 무대였어요 오케이 후련해 만족해 라는 생각을 딱 가지고 끝냈기 때문에 더 기분이 좋았던 것 같습니다 여타 다른 무대들보다 더 춤도 안정적으로 맞아 자기 옷이었어 약간 보컬 능력이 되게 좋네 고맙습니다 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 날씨 multitude